이민호, 55세, 전라북도 성수리의 낡은 목재집에서 홀로 산다. 12년 전, 사랑하는 아내 김혜진이 중병으로 세상을 떠나며 그를 아픈 추억 속에 남겼다. 그녀의 꽃무늬 앞치마는 부엌에 걸려 있고, 그녀가 담근 유채장은 선반 위에 그대로다. 한때 활기찼던 민호는 이제 말수가 적고, 유채꽃밭을 돌보며 혜진과 함께 심었던 희망을 떠올린다. 민호는 한때 생기 넘치던 사람이었다. 혜진과 함께 유채밭을 가꾸며 웃고 떠들고 소박하지만 따뜻한 밥상을 차리곤 했다. 그들은 유채꽃밭에서 피크닉을 하며 혜진은 이 밭은 우리가 희망을 심는 곳이라며 환히 웃었다. 하지만 그녀의 죽음 이후 민호는 말이 없어지고 마을 사람들과의 교류도 끊었다. 매일 아침 일찍 밭으로 나가 잡초를 뽑고 물을 주지만 그의 눈빛은 먼 곳을 향한다. 가을, 유채꽃이 만개할 때 그는 가장 유롭다. 그 황금빛은 혜진의 미소를 떠올리게 한다. 매일 아침, 첫 햇살이 유채밭을 비추면 민호는 갱이를 쥔 채 한참을 멈춰 선다. 마음은 무겁다. 그는 자신이 살아있는지, 그저 존재하는지 묻는다. 혜진의 기억은 사소한 순간들로 되살아난다. 함께 잡초를 뽑으며 깔깔대던 웃음, 그녀가 끓이던 된장국의 구수한 냄새, 햇볕 아래 손수건으로 머리를 묶던 모습. 하지만 그 기억은 칼날 같다. 위로이면서도 그의 가슴을 깊이 벤다. 민호는 고통을 피하지 않고 그것을 자신의 일부로 받아들였다. 혜진이 담근 유채장이 부엌 선반 위에 놓여 있지만 그는 결코 뚜껑을 열지 않는다. 올해 가을, 유채씨 수확의 부담은 어느 때보다 크다. 기름 수요가 늘면서 민호의 넓은 밭은 혼자 감당하기 벅차다. 건강도 예전 같지 않다. 허리에 묵직한 통증이 매일의 일을 힘겹게 한다. 마을 친구 박 씨는 일용직을 고용하라고 제안한다. 민호는 마지못해 동의하지만 낯선 이의 존재가 혜진의 소중한 기억을 흔들까 두렵다. 그는 유채꽃밭 한가운데 서서 황금빛 꽃들을 바라보며 어쩌면 마음을 조금 열어야 할 때인지도 모른다고 생각한다. 전라북도 성수리의 유채꽃밭에 가을 아침에 연한 햇살이 퍼진다. 유채꽃들이 살랑이며 은은한 향기를 뿜는다. 55세의 이민호는 밭 한가운데 서 있다. 다른 괭이를 쥔 그의 눈빛은 세상을 떠난 아내 김혜진을 그리워하며 무겁다. 매가을 황금빛 밭은 혜진의 미소를 떠올리게 한다. 그녀는 이곳에서 유채씨를 어루만지며 둘의 꿈을 키웠었다. 외로움은 아침의 서늘한 공기처럼 낡은 외투 속으로 스며든다. 그날 민호가 유채씨를 점검하던 중 밭으로 이어지는 흙길 끝에 누군가의 그림자가 나타난다. 그는 눈을 가늘게 뜨고 바라본다. 최수진, 48세, 일용직 업체에서 파견된 여성이다. 가냘픈 체구의 손수건으로 머리를 묶은 그녀는 묘한 자신감으로 걸어온다. 수진의 눈빛은 말하지 않은 이야기를 품은 듯 단호하다. 혼자 일하는데 익숙한 민호는 낯서니 특히 힘든 밭일에 어울리지 않을 것 같은 여성의 등장에 당황한다. 누구세요? 더 힘센 사람을 보낼 줄 알았는데요. 그의 목소리엔 의심이 섞여 있고 눈빛은 탐색하듯 그녀를 본다. 걱정 마세요. 밭일엔 익숙해요. 저를 믿어보세요. 그녀는 살짝 미소 짓는다. 목소리는 차분하지만 자신감이 넘치고 대바구니를 든 손은 일 시작을 기다린다. 민호는 고개를 저으며 믿지 않지만 수진에게 밭 한 줄을 맡긴다. 그녀는 재빨리 무릎을 꿇고 씨를 줄기에서 분리한다. 동작은 놀라울 만큼 정확하다. 유채씨는 바구니에 가지런히 담기고
한 알도 흩어지지 않는다. 민호는 의심에서 놀라움으로 바뀐다. 수지는 마치 이 밭이 제 집처럼 집중하며 일한다. 늙은 떡갈나무 그늘에서 잠시 쉬는 동안 그녀는 자신을 말한다. 부산에서 살며 급한 삶의 속도와 교통사고로 잃은 남편의 아픔 때문에 도시를 떠났다고. 여긴 공기가 맑아서 마음이 편해요. 그녀는 내장산을 바라보며 말한다. 민호는 묻지 않고 듣는다. 하지만 낯선 감정이 솟는다. 가냘픈 수지는 오랜만에 느끼는 생기를 전한다. 그녀는 열심히 일할 뿐 아니라 고요한 밭과 그의 마음에 새바람을 불어넣는다. 해가 높이 뜨고 햇살이 유채꽃을 비출 때 민호는 수진을 본다. 그녀는 옛 민요를 작게 흥얼거린다. 목소리는 작지만 따뜻하다. 오랜만에 그는 이 밭이 추억뿐 아니라 새 가능성을 품을 수 있음을 느낀다. 석양이 내려앉으며 전라북도 성수리의 유채꽃밭을 따뜻한 주황빛으로 물들인다. 이민호와 최수진은 함께한 첫날의 일을 마무리한다. 갓 수확한 유채씨가 대바구니에 가득하고 희미한 빛 아래 반짝인다. 민호는 여전히 말수가 적지만 묘한 안도감을 느낀다. 수진의 존재가 늘 따라다니던 외로움을 조금 누그러뜨린 듯하다. 손에 흙이 묻은 채 밝게 웃는 수진이 불쑥 말한다. 이씨, 저녁 제가 준비할게요. 하루 종일 일했으니 배고프시죠? 민호는 망설이며 거절하려 한다. 낡은 집에서 누군가와 밥을 먹는 건 김혜진의 흔적이 남은 그곳에서 오랜만이다. 하지만 수진의 진심 어린 눈빛에 그는 고개를 끄덕인다. 마음 한구석은 불안하다. 수진은 민호의 집 뒤 텃밭으로 가 푸른 쌈채와 흰무가 뒤섞인 곳에서 채소를 딴다. 그녀는 갓 수확한 유채씨로 기름을 짜고 시골 삶에 익숙한 듯 능숙하게 움직인다. 좁은 부엌에서 유채기름의 구수한 향이 퍼진다. 수지는 텃밭 채소와 부산에서 가져온 유채장으로 된장국을 끓이고 윤이 나는 현미밥을 짓는다. 음식 향기가 퍼지자 민호는 부엌 문턱에 멈춰 선다. 익숙하면서도 아득한 감정이 솟는다. 된장국과 유채기름 향은 혜진이 민요를 흥얼거리며 국을 끓이던 오후를 떠올리게 한다. 머리를 높이 묶고 가냘픈 수진의 모습이 혜진의 기억과 겹친다. 가슴이 아리다. 하지만 그는 깨닫는다. 수진은 새로운 생기를 영영 잃었다 생각한 따뜻함을 가져온다. 두 사람은 희미한 노란 등불 아래 작은 나무 탁자에 마주 앉는다. 수지는 김이 모락모락 나는 된장국을 민호 앞에 놓고 웃는다. 드셔보세요. 맛없으면 제가 배상할게요. 민호는 숟가락을 들고 머뭇거리다 국을 뜬다. 된장의 은은한 짠맛과 채소의 달콤함이 오랜만에 그의 미각을 깨운다. 그는 저도 모르게 고개를 끄덕이고 수지는 환히 웃는다. 이 냄새. 아내가 해주던 음식과 똑같아요. 목소리가 낮아지고 눈빛은 감정을 숨기려 다른 곳을 향한다. 부산에서 제가 담근 장을 가져왔어요. 이건 저를 편안하게 해요. 집 같은 느낌이죠. 그녀는 부드럽게 말하며 된장국을 본다. 자신의 이야기를 살짝 내비친다. 희미한 등불 아래 두 사람은 과거의 조각을 나누기 시작한다. 수지는 부산에 힘들었던 날들을 말한다. 사고로 남편을 잃고 빚을 갚으려 집을 팔아야 했던 시간들. 새 시작을 위해 성수리로 왔고 맑은 공기가 마음의 상처를 달래주길 바란다고. 민호는 말수가 적지만 혜진에 대해 털어놓는다. 이 집을 따뜻한 보금자리로 만들었던 아내,
이제는 추억으로만 남은 사람. 그는 천천히 말한다. 마치 각 단어가 아픔을 동반한 듯. 밥상은 예상보다 길어진다. 맛있는 음식 때문만이 아니라 나눈 이야기들 때문이다. 수진이 유채장을 처음 담갔다 망쳤던 일을 웃으며 말할 때 그녀의 웃음소리는 고요한 집의 새 멜로디처럼 울린다. 민호는 차분한 표정을 유지하지만 마음 한구석이 녹아내린다. 설거지를 하다 그는 부엌에 걸린 혜진의 앞치마에 손이 닿는다. 이번엔 손을 떼지 않고 살짝 미소 짓는다. 이 집이 새 따뜻함을 품을 수 있음을 받아들이는 듯. 늦가을의 오후, 전라북도 성수리의 유채꽃밭에 찬바람이 불기 시작한다. 최수진은 노동중개업체로부터 소식을 받는다. 그녀는 몇 킬로미터 떨어진 구룡리 마을의 농장으로 옮겨 급한 양배추 수확을 돕게 된다. 수진은 민호의 유채밭을 떠나고 싶지 않았지만 조용히 짐을 챙기고 짧은 쪽지만 남긴다. 곧 돌아올게요, 이씨. 민호는 소식을 듣고 고개만 끄덕이지만 마음속엔 설명할 수 없는 공허함이 밀려온다. 수진의 존재로 따뜻해지던 낡은 목재집은 다시 고요에 잠긴다. 구룡리 농장에서 잿빛 하늘 아래 수진은 쉴 새 없이 일한다. 무거운 양배추 줄기와 진흙투성이 땅이 그녀의 낡은 신발을 붙잡는다. 농장 주인 김 씨는 까칠한 사람이다. 그는 수진의 일 속도에 늘 불만이며 소리친다. 빨리 해. 그렇게 굼떠서 뭘 하겠어. 추위와 피로로 떨리는 그녀의 손은 아랑곳하지 않는다. 수진은 이를 악물고 버티지만 한때 빛나던 결연한 눈빛은 지쳐 흐려진다. 독한 말들은 부산에서 빚쟁이들의 멸시를 받던 날들을 떠올리게 한다. 그녀는 바람에 날리는 마른 잎사귀처럼 기댈 곳 없는 신세라 느낀다. 수진의 소식은 민호의 친구 박 씨를 통해 성수리로 전해진다. 그는 우연히 구룡리에서 온 다른 일꾼을 만난다. 그 아가씨, 거기서 너무 심하게 부려져. 소처럼 일만 시키고 쉴 틈도 안 줘. 박 씨가 걱정스레 말한다. 민호는 난로 옆에 앉아 듣다 멈칫한다. 된장국을 끓이며 환히 웃던 수진의 모습이 이제는 지치고 부당한 대우를 받는 모습으로 바뀐다. 오랜만에 느껴지는 분노와 걱정이 솟는다. 망설이지 않고 그는 낡은 요트를 걸치고 녹슨 트럭에 올라 붉게 물든 노을 속 구룡리로 향한다. 농장에서 민호는 희미한 등불 아래 양배추를 자르는 수진을 찾는다. 그녀의 얼굴은 창백하고 손엔 생채기가 가득하지만 여전히 일한다. 김 씨는 근처에서 고함을 지른다. 민호가 다가가 났지만 단호히 말한다. 그녀는 충분히 일했어요. 데려가겠습니다. 김 씨는 버럭 소리친다. 당신이 뭔데 끼어들어. 계약 끝날 때까지 일해야지. 하지만 민호는 물러서지 않는다. 그의 눈빛은 소중한 것을 지키려는 듯 날카롭다. 당신은 존중받을 자격이 있어요. 저랑 가요. 수진을 보며 목소리가 부드러워지고 안전을 약속하듯 손을 내민다. 수진이 고개를 들고 눈빛에 감정이 가득하다. 눈물이 고이지만 그녀는 살짝 고개를 끄덕이고 칼을 내려놓는다. 민호를 따라간다. 김 씨는 뒤에서 소리치지만 두 사람이 트럭에 오르며 그 소리는 멀어진다. 성수리로 돌아가는 길, 조용한 차 안에서 수진이 작게 말한다. 고마워요, 이씨 저. 뭐라 해야 할지 모르겠어요. 민호는 고개를 저으며 어두운 길을 응시한다. 말 안 해도 돼요. 쉬어요. 그날 밤 성수리의 별빛 아래 수진은 민호의 집 마루에 앉아 따뜻한 보리차를 친다. 오랜만에 느끼는 안정감이다. 민호의 행동은 단순한 구출이 아니라
그녀가 혼자 세상을 마주하지 않아도 된다는 무건의 약속이었다. 몇 발짝 떨어져 앉은 민호는 별을 올려다본다. 마음이 어느 때보다 가볍다. 수진을 지키며 그는 혜진이 떠난 후 잠들었던 자신의 마음 한 조각도 지켰음을 깨닫는다. 이 순간부터 그들은 가을의 찬바람 속에서 뿌리를 얽는 두 그루의 오래된 나무처럼 서로에게 의지하기 시작한다. 초겨울 아침, 전라북도 성수리의 유채꽃밭 위로 안개가 살짝 깔린다. 이민호와 최수진은 집 마루에 앉아 마당에 가득 쌓인 유채씨 바구니를 본다. 함께 일하고 민호가 구룡리 농장에서 수진을 데려온 이후 둘은 조용히 작은 기쁨을 나누는 동행이 되었다. 수진은 환한 미소로 제안한다. 이씨, 우리 유채장 담가볼까요? 올해 씨앗이 이렇게 좋아요. 맛있을 거예요. 민호는 처음엔 망설인다. 부엌 선반 이혜진의 유채장이 떠오른다. 하지만 그는 고개를 끄덕인다. 이건 단순한 일이 아니라 수진과 함께 새 것을 만드는 기회라 느낀다. 마루 아래 둘은 준비를 시작한다. 민호는 혜진과 함께 쓰던 오래된 돌절구를 꺼낸다. 수진은 능숙한 손길로 유채씨를 씻고 아침 햇살에 말린 뒤 절구에 넣는다. 두 사람은 번갈아 절구질을 한다. 절구 소리가 딸깍거리며 수진이 민호를 놀린다. 이씨, 너무 느려요. 제가 할게요. 민호는 드물게 미소 지으며 맞받는다. 서두르지 마요. 좋은 장은 천천히 만들어야지. 그들은 곱게 간 유채씨의 부안에 받아 소금과 수진이 부산에서 준비한 누룩을 섞는다. 혼합물을 섞고 항아리에 담는 동작은 오랜 동료처럼 조화롭다. 유채장을 만드는 과정은 단순한 노동이 아니다. 신뢰를 쌓는 여정이다. 항아리 옆에 앉아 이마에 땀을 닦던 수진이 반짝이는 눈으로 말한다. 이렇게 장을 담그니 희망을 심는 기분이에요. 언젠가 익어서 향기롭겠죠. 우리 삶처럼요. 민호는 그녀를 본다. 마음이 따뜻해진다. 수진의 말은 혜진의 말을 떠올리게 한다. 이 밭은 우리가 희망을 심는 곳이야. 하지만 이번엔 아픔 대신 새빛이 느껴진다. 수진이 혜진의 꿈을 이어가는 듯하다. 그는 조용히 답한다. 희망. 맞는 말인지도. 장을 담그며 둘은 일상을 나눈다. 수진은 부산에서 어머니에게 장 담그는 법을 배우던 날들, 실패로 가족이 배꼽 잡고 웃던 때를 말한다. 민호는 오랜만에 혜진을 꺼낸다. 그녀가 좋은 유채씨 고르는 법을 끈기 있게 가르쳐주니 마루에서 풀벌레 소리를 들으며 소박한 미래를 꿈꾸던 밤들. 기쁘거나 슬픈 이야기들은 소금알처럼 장 속에 녹아 맛을 더 깊게 한다. 수지는 민호를 재촉하지 않는다. 그가 마음을 열 때마다 그녀는 따뜻한 눈빛으로 귀 기울인다. 항아리를 덮고 마루 아래 놓자 민호와 수지는 나란히 선다. 햇살이 사기 항아리를 비추며 반짝이는 빛을 만든다. 수지는 저도 모르게 전라도 민요를 흥얼거린다. 소박하지만 생기 넘치는 선율이다. 민호는 따라 부르진 않지만 발로 살짝 박자를 맞춘다. 오랜만에 집이 생명의 소리로 채워진다. 유채장을 담근 과정은 단순한 요리가 아니라 깊은 관계의 씨앗을 심는 의식이었다. 마치 항아리 속 유채씨가 싹틀 날을 기다리듯. 늦가을의 어느 밤 전라북도 성수리에 둥근 달이 떠올라 유채꽃밭을 은빛으로 물들인다. 이민호와 최수진이 함께 담근 유채장 항아리들이 목재집 마루 아래 가지런히 놓여 그들의 유대감을 조용히 증언한다. 밭과 부엌에서 함께한 날들 속에서 민호는 마음의 변화를 느낀다. 수진의 환한 미소와 따뜻한 목소리가
김혜진이 남긴 공허함을 채워간다. 달빛 아래 민호는 수진을 마루로 초대한다. 늘 저녁 식사 후 이야기를 나누던 곳이다. 그는 작은 나무 상자를 쥐고 눈빛은 설렘과 결심으로 가득하다. 민호는 상자를 열어 달빛 아래 반짝이는 소박한 은반지를 꺼낸다. 혜진이 세상을 떠나기 전 남긴 선물이다. 누렇게 바랜 종이에 적힌 메시지가 동봉되어 있다. 당신과 함께 걸을 사람에게 당신이 외롭지 않도록. 민호는 떨리는 목소리로 혜진을 말한다. 달빛 아래 손을 잡고 늘 곁에 있겠다고 약속하던 그녀. 그리고 그가 새 행복을 찾길 바랐던 마음. 그는 수진을 보며 과거의 아픔과 미래의 희망이 담긴 눈빛으로 말한다. 수진 씨, 세상을 다 줄 순 없지만 우리 진짜 가족이 되어 봐요. 수진은 말을 잃는다. 눈에 눈물이 고인다. 소박한 은반지는 성스러운 약속의 무게를 지닌다. 그녀는 부산에서 남편을 잃고 세상이 무너지던 외로운 날들을 떠올린다. 성수리의 유채밭과 민호의 보호는 그녀에게 새 시작을 믿게 했다. 그녀는 반지를 만지며 목이 메어 말한다. 이씨, 저도 그걸 원해요. 그녀는 반지를 끼고 달빛이 반지를 비추며 그들의 약속을 지켜본다. 두 사람은 달빛 아래 나란히 앉는다. 많은 말은 없지만 침묵은 의미로 가득하다. 수지는 전라도 민요를 흥얼거린다. 소박한 선율이 밤바람과 어우러진다. 민호는 오랜만에 마음이 가볍다. 그는 마루 아래 유채장 항아리를 보며 함께한 여정을 떠올린다. 밭에서 일한 날들, 추억을 불러온 밥상, 그리고 익어가는 항아리들. 수진의 손에 끼워진 반지는 혜진의 선물이자 과거와 미래, 아픔과 희망을 잇는 달이다. 그 밤, 그들은 소박한 꿈을 나눈다. 곧 열릴 유채꽃 축제에서 작은 장터를 열어 유채장을 팔고 자신들의 이야기를 전하는 꿈, 웃음소리로 가득한 집, 외로움 없이 마주할 미래. 찬란한 달빛은 세 가족의 희망을 비춘다. 민호와 수진이 함께 미완의 삶을 이어갈 미래를. 그의 겨울, 전라북도 성수리는 맑고 차가운 눈의 날들로 덮인다. 유채꽃밭은 얇은 눈으로 뒤덮여 희미한 햇살 아래 보석처럼 반짝인다. 오래된 마을 해관의 나무 기둥에 새겨진 꽃무늬가 세대를 지켜본 그곳에서 이민호와 최수진은 소박하지만 의미 깊은 결혼식을 준비한다. 박 씨부터 나이든 할머니들까지 마을 사람들은 전통 음식을 가져온다. 뜨끈한 된장국, 구수한 현미밥, 그리고 민호와 수진이 가을에 함께 만든 유채장. 해관은 웃음소리, 축복의 말, 가야금으로 연주되는 전라도 민요로 활기찬다. 민호는 소박한 남색 한복을 입고 해관의 작은 제단 앞에 선다. 그의 눈빛은 설렘과 평온함으로 가득하다. 달빛 아래 수진에게 준 은반지가 그녀의 손에서 빛난다. 성스러운 약속의 증표다. 수진은 꽃무늬가 수놓인 분홍 한복을 입고 환히 웃으며 들어선다. 밭을 할 때 썼던 손수건으로 머리를 높이 묶었다. 이제 그건 특별한 날의 일부다. 마을 사람들은 박수를 치고 나이든 이들은 잃은 것을 딛고 서로를 찾은 두 사람의 이야기에 눈물을 훔친다. 결혼식은 전통에 따라 소박하게 치러진다. 민호의 친구 박 씨가 주례로 나서 따뜻한 목소리로 축복을 전한다. 마을 사람들은 소박한 선물을 준다. 두 사람의 이름이 새겨진 나무젓가락, 할머니들이 손속 꿰맨 이불, 그리고 한 할머니의 특별한 유채장 한 병. 너희 사랑이 이 장처럼 향기롭길 바라는 쪽지가 붙었다. 민호와 수지는 고개를 숙여 감사한다. 마을의 정에 마음이 벅차다. 눈 덮인 해관 지붕 아래
서약을 나누며 민호는 수진의 손을 잡는다. 수진 씨, 이제 우리 진짜 가족을 만들어요. 겨울에도 씨를 뿌리는 유채밭처럼 수진은 눈물을 글썽이며 웃는다. 네, 이 씨, 영원히 함께요. 의식이 끝나고 마을 사람들은 해관 마당에서 작은 잔치를 연다. 붉은 등불 아래 나무 탁자가 놓이고 매콤한 김치, 구수한 고등어구이, 뜨끈한 된장국으로 가득하다. 웃음소리가 울리고 미녀와 소주잔 부딪히는 소리가 어우러진다. 수지는 즉흥적으로 민호를 끌어 판소리 장단에 맞춰 춤을 춘다. 마을은 환호와 박수로 가득하다. 민호는 쑥스러워하면서도 그녀를 따라 웃는다. 그의 미소는 그 어느 때보다 밝다. 오랜만에 그는 존재가 아닌 살아있음을 느낀다. 밤이 깊어지자 눈이 부슬부슬 내린다. 마당을 하얗게 덮는다. 민호와 수지는 손을 잡고 군중을 벗어나 해관 옆 오래된 떡갈나무 아래 선다. 수진의 머리에 눈꽃이 내려앉아 작은 별처럼 빛난다. 그들은 말없이 서로를 본다. 눈빛은 모든 것을 말한다. 과거의 아픔을 사랑과 동행으로 치료할 새 삶의 약속. 민호는 수진의 손을 살짝 쥐며 속삭인다. 겨울에도 봄을 만들어요. 우리 수진은 고개를 끄덕인다. 그녀의 미소는 눈 사이로 비치는 햇살 같고 희망찬 미래를 약속한다. 이 이야기를 함께 해줘서 고마워요. 이 이야기가 당신의 마음에 닿아 저처럼 삶의 소중한 순간들을 더 깊이 감사하게 만들었기를 바랍니다. 공감했다면 구독 버튼을 누르고 좋아요를 눌러 사랑하는 사람들과 이 이야기를 공유해주세요. 댓글로 당신의 느낌이나 당신만의 이야기를 남겨준다면 정말 기쁠 거예요. 다음 이야기에서 다시 만나요. 함께 삶의 마법 같은 순간들을 탐험해 봅시다.